深秋已至，在天气变得更冷之前，带兄弟俩多出来走走。深秋，秋意正浓，树叶开始变黄掉落。这般好景色，我们当然不能错过。一早就跑来附近的山里，感受大自然的魅力。新鲜挖出来的生姜，再过段时间要种大蒜了，这些是大蒜种子。上午还在爬山，下午就跑到奶奶家。对，拉就拉断了。哎，妈妈，这个眼夹不需要的吗？有没有接啊？我觉得没有接了。只有小的了。大吧？嗯，好大一个，这里都裂开了。你看，是我种的，这么大一个。是我拔草，所以说变这么大了。好的。哎，松动，松动，松动！哎呦，这个也大啊。我也想拔。往上拔。好大一个！妈妈，我也想拔这个。可以的。拔大的哟，还不错。하는 봐달라 해서 먹어. 할아버지는 이거 다 허야가. 나 100만 원 넘어지. 그렇게는 아니지. 그렇게는 아니고. 어딨어? 여기 있잖아. 뭐 하려고? 내가 이걸로 돈 벌고 싶다. 묻었고. 묻은데? 나중에 큰일 나면 학교 가서 공부 잘하면 뭐야? 이런 거는 돈도 조금 벌고 힘들고 그러는 거야. 왜 자꾸 소리가 났어? 할아버지 빠이빠이.
我是力气更大的肌肉男，你是肌肉男。但是嘴巴不像那个哎呦喂，火腿肠一样。嘴巴不像火腿肠，啊，不像肌肉男那样有火腿肠的嘴巴。嗯。